హాయ్ హలో నమస్తే అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను ఈరోజు అనపగింజల ఫ్రై చేస్తున్నాను. ఇది చాలా బాగుంటుంది. ఇది మార్నింగ్ బ్రేక్ఫాస్ట్గా తినొచ్చు, ఈవినింగ్ స్నాక్స్గా కూడా తినొచ్చు. చాలా బాగుంటుంది. పిల్లలకి కూడా ఒక గిన్నెలో వేసి ఇస్తే వాళ్ళే ఈజీగా తినేస్తారు. మనకు ఏ కష్టం లేకుండా ఉంటుంది కూడా. ఇందులో మంచిగా ప్రోటీన్స్ ఉంటాయి, ఫైబర్ ఎక్కువగా ఉంటుంది, ఈజీగా డైజెస్ట్ అవుతుంది. మీరు తప్పకుండా ఈ రెసిపీ చేసి పెట్టండి. ఈ గింజలు టమాటాలో కూడా మనం వేసుకోవచ్చు, కుడుములుగా కూడా చేసుకోవచ్చు. చాలా టేస్టీగా ఉంటుంది. మీరు తప్పకుండా ట్రై చేయండి. ముందుగా మనం కావాల్సిన ఐటమ్స్ అన్నీ రెడీ చేసి పెట్టుకోవాలి. అనప గింజల్ని కూడా మంచిగా ఉడకబెట్టుకోవాలి. స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకోవాలి. ప్యాన్ వేడయ్యాక కొంచెం ఆయిల్ వేసుకోవాలి. మరీ ఎక్కువగా వేయకూడదు. ఒక 2 టేబుల్ స్పూన్స్ వేసుకోవాలి. తర్వాత కొంచెం జీలకర్ర, పచ్చిమిర్చీలు ఒక 5-6 పచ్చిమిర్చీలు వేశాను. ఒక ఆనియన్ వేసుకొని లైట్గా ఫ్రై చేయాలి. ఆనియన్ని ఎక్కువగా ఫ్రై చేయకూడదు. ఇలా ఫ్రై అయిన తర్వాత చిన్నగా కట్ చేసి పెట్టుకున్న కరివేపాకు వేసుకోవాలి. దీన్ని కూడా మంచిగా ఫ్రై చేసుకోవాలి. ఎల్లిపాయలు గ్రైండింగ్ చేసి వేసుకుంటున్నాను. ఎల్లిపాయలు వేయడం వల్ల టేస్ట్ చాలా బాగుంటుంది. ఉల్లి పరకలు కూడా వేసుకోండి. నాకు అందుబాటులో లేకుండే మీరు కంపల్సరీగా వేయండి, ఇంకా టేస్టీగా ఉంటుంది. ఇలా కొద్దిసేపు మంచిగా ఫ్రై చేసుకోవాలి. ఇక్కడ లో ఫ్లేమ్ పెట్టాలి, లేదంటే ఎల్లిపాయలు తొందరగా మాడిపోతాయి. ఈ ఫ్రై అయిన తర్వాత ఒక 1/2 టీ స్పూన్ పసుపు వేసుకొని కలుపుకోవాలి. నెక్స్ట్ మనం ఉడికించుకున్న గింజల్ని వేసుకొని కలుపుకోవాలి. ఇలా కొద్దిసేపు మంచిగా ఆయిల్లో ఫ్రై చేసుకోవాలి. హై ఫ్లేమ్ పెట్టుకోవాలి, ఏమైనా కొంచెం వాటర్ ఉన్నా వెళ్ళిపోతుంది. ఇలా ఫ్రై అయిన తర్వాత మనం టేస్ట్కు సరిపడా కారం వేసుకోవాలి. నేను 2 స్పూన్ల కారం వేశాను, 2 స్పూన్ల ఉప్పు వేశాను. ఉడికించేటప్పుడు ఉప్పు వేయలేదు, ఇక్కడే వేస్తున్నాను. కారం వేయడం వల్ల కొంచెం ఈ గింజలన్నిటి పిండిగా ఉంటాయి కదా, కొంచెం స్పైసీగా ఉంటే చాలా బాగుంటుంది. అందుకే నేను కొంచెం కారం వేశాను. దీన్ని మంచిగా ఇప్పుడు ఫ్రై చేసుకోవాలి. హై ఫ్లేమ్ పెట్టుకోండి, ఫ్రై చేసుకోండి. ఇక మనం ఇలా ఫ్రై చేసుకున్న తర్వాత కొత్తిమీర వేసుకోండి, చాలా బాగుంటుంది. మీరు తప్పకుండా ట్రై చేయండి. ఈ రెసిపీ చాలా బాగుంటుంది, అందరూ ఇష్టంగా తింటారు. సింపుల్గా ఈజీగా అయిపోతుంది, ఎక్కువ టైం కూడా తీసుకోదు. మనం కర్రీలా కూడా చేసుకోవచ్చు, అది కూడా చూపిస్తాను. కుడుములు చేసుకోవచ్చు, చాలా బాగుంటుంది. నేను నెక్స్ట్ వీడియోలో అవి కూడా చూపిస్తాను. మీరు తప్పకుండా నా ఛానల్ని చూస్తూ ఉండండి. ఇలా కొత్తిమీరకు వేసుకొని మంచిగా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకొని నెక్స్ట్ కొత్తిమీరకు గార్నిష్ చేసుకొని ఇంకా సర్వింగ్ చేసుకోవాలి. కొంచెం నిమ్మరసం పిండుకొని తింటే ఆహా ఎంత బాగుంటుందో. మీరు తప్పకుండా ట్రై చేయండి, లైక్ చేయండి, కామెంట్ చేయండి.